세레마 보세요. 엄청 작죠? 지금 많이 컸어요. 꽁지도 길어지고 털을 갖고 노는 거예요. 자기 털을 갖고 노는 거예요. 근데 백봉이 배로 커져 버렸네요. 사이즈가. 저 녀석도 보세요. 지금 털 갖고 놀아요. 털을 갖고 물고 이렇게 왔다 갔다 노는 거예요. 와, 지금 엄청 많이 컸습니다. 처음에 요 녀석이 아주 작았어요. 아주 작아서 약해갖고 며칠을 뺐다 넣었다 했었어요. 그러니까 약한 병아리가 태어나면 같이 합사하시면 안 될 듯 해요. 왜냐면 한 녀석이 세면 한 녀석을 쪼는 경우가 있더라고요. 새끼 때도. 그래서 약한 병아리는 살짝 따로 두셨다가 합사를 하는 게 맞다 봅니다. 보세요. 엄청 작아요. 보이시죠? 아직도 작죠? 안녕하세요. 벼슬도 이제 확실히 보이네요. 아이고, 엄청 귀여워. 얘네는 날라요. 그러니까 새에 가깝다고 생각하시면 되실 것 같아요. 제가 백봉이 삐약삐약 아침에 이제 소리를 내서 이제 잘 때는 이제 아직 뭐를 약간 덮어주거든요. 근데 그래서 깨는데 요 녀석들 아주 조용하네요. 엄청 조용하고 예뻐요. 털 보세요. 복실복실. 안녕하세요. 요 녀석도 아주 귀여워요. 보이시죠? 여기 암컷이에요. 벼슬이 없죠? 암컷이랍니다. 백봉도 아주 귀엽고, 아이고, 예쁘게들 생겼구나. 요만할 때가 제일 귀엽죠? 아직도 엄청 작아요. 작죠? 꽁지도 많이 자랐어요, 이제. 암수라, 새끼도 이제 태어날 듯 합니다. 한 3개월 지나면 태어날 듯 해요. 얘네가 3개월이 넘어서 알을 낳기 시작하더라고요. 그리고 모이통, 여기에서 이제 큰 데로 옮겨줬는데, 목욕을 해요. 글쎄, 여기서 목욕도 한답니다. 그리고 놀기도 하고 3마리랑. 근데 백봉이 너무 커서 계속 합사가 될지는 아무튼 좀 더 지켜봐야지 될 듯 해요. 사이즈가 엄청 많이 커졌어요. 사이즈가. 그래서 세레마 보세요. 안 내려가죠? 아이고 겨울아, 얌전해요. 일반 닭에 비해서 세레마는 엄청 얌전합니다. 사람하고의 친화성이 높고요. 엄청 얌전해요. 같이 올라왔어. 엄청 얌전하답니다. 세레마를 키우시는 편이 집에선 가장 좋으실 듯 해요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 밑에 비닐을 깔아서 배변판을 빼고 젓가락으로 콕콕 해갖고 비닐만 이제 버려주는 식이에요. 그러니까 100장짜리 비닐 정도 이제 사용하시면 되거든요. 안녕하세요. 네, 모이에 한번 물 한 번 정도 주시면 되실 듯 해요. 네, 감사합니다. 어깨까지 지금 올라갔어요. 얘가 글쎄. 네, 감사합니다. 안녕하세요. 오늘은 이제 청소를 해줘야 돼요. 비닐만 빼서 버리고 다시 이제 비닐을 깔아주는 식으로 한 2, 3일에 한 번씩은 해주셔야 된답니다. 네, 감사합니다. 안녕하세요.